วัสดีค่ะ ป้าเดือนสิมารีวิวเหรียญให้เบิ่งเด้อพี่น้องเด้อ อันนี้เหรียญ 5 เนาะค่ะเนาะ เหรียญ 5 แต่ว่าอันบ่นูนคือกันกับอันรุ่นใดเนาะ เดี๋ยวป้าเดือนสิให้เบิ่งรุ่นนี้มันสินูนกว่าเนาะ มันสิบ่คือกัน รุ่นนี้มันสิหนา แล้วก็วัดได้สินูนกว่าเนาะ อันนี้รุ่น พ.ศ. เท่าใดล่ะพี่น้อง ก็ยังมองบ่ค่อยเห็นเนาะ พ.ศ. 2500 เท่าใดเนาะ มื้อนี้เนาะ โอ้ 40 40 เท่าใดเนาะนี่เนาะ 40 เท่าใดเนาะพี่น้องเอ้ย ก็ยังบ่ค่อยเห็นหงส์เด้อเนาะ 40 เท่าใดเนาะพี่น้อง บ่เห็นหงส์คัก มันเหลื่อมคักโพดเนาะพี่น้องเนาะ ขอโทษขออภัยเด้อ ป้าเดือนอ่านบ่ออก พ.ศ. เท่าใด อันนี้เป็นนูนๆ เด้อพี่น้อง แต่ว่าอันนี้เป็นเรียบๆ นี่ รุ่นนี้เรียบ รุ่นนี้พัก อัน เรียบ อันนี้ พ.ศ. 2555 อันนี้ 55 2555 นี่นายหลวง อันนี้ พ.ศ. 2500 554 อันนี้ 554 เด้อพี่น้อง นี่ 54 อันนี้ พ.ศ. เท่าใดเนาะนี่เนาะ อันนี้ พ.ศ. อันนี้ พ.ศ. 50 2550 อันนี้เป็นนั่น วัดผาแก้ว แต่ว่าเรียบเด้อพี่น้อง นี่ข้างหน้าสิเป็นแบบนี้ นี่ข้างหน้าสิเป็นแบบนี้ เขียนว่าภูมิพลอดุลยเดชพี่น้อง นี่อีกอันหนึ่ง อันนี้ก็เรียบ วัดพระแก้วเรียบพี่น้อง อันนี้ 54 อันนี้ 54 พี่น้อง อันนี้ 54 54 อันนี้เห็นชัดอยู่ 54 54 เบิ่งข้างหน้า นี่ข้างหน้าของนายหลวง เป็นพระเศียรเล็ก พระเศียรบ่ใหญ่เด้ 54 รุ่น พระเศียรบ่ใหญ่ พระเศียรบ่โต เป็นพระเศียรเล็กพี่น้อง 54 ของนายหลวง แต่รุ่นนี้อัน รุ่นนี้หนา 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 อัน พ.ศ. เท่าใดเนาะนี่เนาะ พ.ศ. 2000 บ่แม่น 48 บ่นี่ 48 นี่ 48 บ่นี่ ตาดีบ่พี่น้อง ว่าแม่น 48 นะ คันจำบ่ผิด นี่ 48 มัน 40 เท่าใดเนาะ เหลื่อมทั้งไฟ เหลื่อมทั้งอันนี้ มันนูนขึ้น มันเลยเหลื่อมคักเนาะพี่น้องเนาะ เอาใส่หม่องใดเนาะ ยังค่อยสิบ่เหลื่อมเนาะ เบิ่งทางหัวพอเบิ่งได้อยู่ แต่เบิ่งทางพี้เหลื่อม เพราะว่าเขานูนคักโพดเนาะ วัดพระแก้วนูนคักโพด พ.ศ. เท่าใดเนาะ บัดนี้เนาะพี่น้อง ตาคือบ่ดีแท้เนาะ อยากรีวิวให้พี่น้องเบิ่ง ขอโทษขออภัยเด้อ ตาบ่ค่อยดี พ.ศ. อิหยังเนาะนี่เนาะ อ้ 48 พี่น้องเห็นแล้ว 48 พ.ศ. 48 48 อันนี้ พ.ศ. อิหยังเนาะ มันเหลื่อมคักหลายก็บ่ค่อยเห็นหงส์เนาะ โอ้ อันนี้ 2550 นี่ 50 50 พี่น้อง 50 นี่ซุมป้าเดือนเก็บไว้ บ่ทันได้รีวิวอยู่ อยู่บ้านหลายกว่านี้ ป้าเดือนเอาไว้อยู่บ้านหลายกว่านี้ อันนี้ป้าเดือนเอามานำซื่อๆ ป้าเดือนแยกมาไว้ถ้ารีวิวซื่อ เก็บไว้พี่น้อง เก็บไว้ นี่คือกันก็เก็บไว้ อันใดมันอันนั้นก็แยกออก ก็สิเป็นจั่งซี้ล่ะพี่น้อง ป้าเดือนแยกออก มันสิเป็นนูนๆ เหรียญแต่ละเหรียญเนาะ มันสิเป็นรุ่นนั่น รุ่นหนึ่งเขาเจ้าสิผลิตแบบบาง รุ่นหนึ่งเขาเจ้าสิผลิตแบบนูนๆ เนาะ แบบนูนๆ จั่งซี้แหมพี่น้อง นี่ นี่แบบนูนๆ ขึ้นมา วัดพระแก้ว อันนี้วัดพระแก้วนูน อันนี้ก็นูนคือกันพี่น้อง นูน นูนคือกัน แต่ว่าอันนี้เรียบ รุ่นนี้เรียบ เก็บไว้เด้อพี่น้อง ผู้ใดเห็นน่ะ อีกจักหน่อยสิบ่มี เพิ่นสิเก็บเข้าไปคลังเบิดเด้ ป้าเดือนก็เก็บไว้หลายอยู่พี่น้อง เก็บไว้แต่ก่อน เก็บไว้หลายอยู่ อันนี้รุ่นเรียบ อันนี้รุ่นนั้น คนละรุ่นเนาะพี่น้องเนาะ นี่คนละรุ่น เดี๋ยวเอามารีวิวให้เบิ่งซื่อๆ ดอก นี่ อันนี้ 48 อันนี้ ฮู้แล้วว่า 48 อันนี้ก็เหรียญบาท เหรียญบาทของป้าเดือนหลายอยู่ แต่ว่าแฮ่งบ่ มันอันน้อย ป้าเดือนรีวิวบ่ได้ดอก มันน้อยโพด ตาบ่ดี เหรียญบาทป้าเดือนก็เก็บไว้หลายอยู่ อันนี้ก็เหรียญ 5 แบบเรียบๆ ก็เก็บไว้พี่น้อง อันผู้ใดเห็นก็เก็บไว้เด้อพี่น้อง เก็บไว้ บ่ไว้อันนั่นดอก ไว้ถ้าเบิ่งซื่อๆ นี่ล่ะ ป้าเดือนก็บ่ได้ซื้อได้ขายดอก เพราะว่าป้าเดือนเอาไว้เบิ่งซื่อ ป้าเดือนเป็นคนมักเก็บซื่อ แบงก์ก็เก็บ เหรียญก็เก็บพี่น้องเอ้ย ว่าแต่ได้มาจั่งซี้ แปลกๆ ป้าเดือนก็เก็บไว้เบิด เก็บไว้เบิด บ่ได้ซื้อได้ขายนำผู้ใดดอก เก็บมารีวิวให้พี่น้องเฮาเบิ่งซื่อๆ นี่ เก็บไว้ เวลาเฮาล้มหายตายจาก ลูกหลานสิได้ฮู้ว่าเหรียญสมัยก่อนเป็นจั่งใด ป้าเดือนก็สิเอามารีวิวให้พี่น้องเฮาเบิ่งส่ำนี้ล่ะพี่น้อง อันหมู่นี้คือกัน ป้าเดือนก็เก็บไว้ เก็บไว้ใส่อันนี้ไว้ ไปแลกเอามาจากอันนั่นน่ะ จากอันกรมธนารักษ์น่ะพี่น้อง อันเหรียญซุมนี้ไปแลกมาจากกรมธนารักษ์ ป้าเดือนได้มาหลายอยู่ แต่ว่าป้าเดือนแจกคนไป อยู่เฮือนก็มีอยู่ ป้าเดือนได้มาหลายๆ เพราะว่าป้าเดือนไปเอาดู๋ ไปลงชื่อเอานำเขาเจ้า นี่เหรียญจั่งซี้ ไปลงเอา ไปเอาชื่อนำเขาเจ้า นี่ก็คือกัน นี่ป้าเดือนก็ไปเอานำเขาเจ้ามา ป้าเดือนก็ให้เจ้านายไป เขาเจ้าสิเฮ็ดเป็นจั่งซี้ล่ะ เป็นนั่นจั่งซี้ล่ะพี่น้อง ป้าเดือนก็ให้เจ้านายไป ให้ไปซื่อๆ เด้ เพราะว่าป้าเดือนเอาเงินเด้ไปจองเอา ป้าเดือนจองได้หลายอยู่ จองจากธนาคารไทยพาณิชย์ โอ้ ธนาคารออมสินพี่น้อง เว้าผิดขอโทษขออภัยเด้อ ป้าเดือนได้หลายอยู่ ป้าเดือนไปจองดูๆ ว่าแต่เพิ่นออกมา ไปจอง แต่ว่าบ่มีเงินจองหลาย จองได้ตั้งแต่เหรียญซุมนี้ล่ะ ป้าเดือนไปจองเอา ไปถ่าเอา ป้าเดือนก็มารีวิวให้พี่น้องเบิ่งเอาเท่านี้ก่อนเด้อพี่น้องเอ้ย ขอบคุณทุกไลค์ทุกเลิฟทุกกำลังแรงใจเด้อ เอาไว้ติดตามคลิปหน้า คลิปต่อไปป้าเดือนสิเอาหยังมารีวิวให้พี่น้องเฮาเบิ่งอีก ก็จั่งค่อยติดตามเด้อ อันใดบ่ดีบ่งามก็ขอโทษขออภัยเด้อพี่น้องเอ้ย มาเฮ็ดคลิปรีวิวให้เบิ่งซื่อๆ ดอก ขอบคุณทุกไลค์ทุกเลิฟทุกกำลังแรงใจเด้อพี่น้อง เพื่อนใหม่มาก็ช้าๆ ได้พร้าเร็วงาม ขอบคุณ มากดไลค์กดแชร์กดติดตามป้าเดือนก็ขอบคุณหลายๆ เอาไว้ เดือนสิหาคลิปอันเหรียญมาให้พี่น้องเฮาเบิ่งอีก อันนี้ก็สิขอจบคลิปไว้ส่ำนี้ก่อนเนาะค่ะเนาะ สวัสดีค่ะ